Subscribe to Apiul Rahman YouTube channel and press the like button. Namaskar, I am Apiul Rahman. Swagotam jonaisu YouTube channel loi. So aji ami porim je tomarko 10th shrenir gonit ase SLC 2023 karone very very important question ke eta moi discuss korim. So aji ei video t moi gotei ke eta tomarko 15 ta adhyay ase. So গণিতৰ 15টা অধ্যায় মই ডিসকাস কৰিম তো তোমালোকৰ যেটো ৰিভিজন চ্যাপ্টাৰ আছে পুনৰ আলোচনা হেতু মই অকমান পিছত কৰাই দিম সো প্ৰথমত মই যেটো চ্যাপ্টাৰ 1 বুলি দি দিছো বাস্তৱ সংখ্যাৰ পৰা ষ্টাৰ্ট কৰি মই লাষ্ট সম্ভাৱিতা লৈকে পঢ়াম তাৰ পিছত তোমালোকক পুনৰ আলোচনাৰ পৰা কি কি ইম্পৰ্টেন্স আছে এইখিনি তোমালোকক দেখুৱাই দিম ঠিক আছে সো মই তোমালোকৰ কাৰণে MCQ VS বনাই আনিছো সো একেবাৰে ব্লুপ্ৰিন্ট মতে মই তোমালোকক বুজাই দিম MCQ দিম VS দিম LE দিম অথবা লং এনসারও দি দিম ঠিক আছে আৰু কিতাবৰ পৰা কোনখিনি পঢ়িবা হিখিনি দেখাই দিম আৰু কি কি এক্সট্ৰা কোশ্চেন আহিব পৰা হিখিনি মই তোমালোকক ভাবে লৈ আহিছো তো তোমালোকে ভিডিওটো লাইক কৰি দিবা না পাইবা ঠিক আছে বহুত কষ্ট কৰি বনা হৈছে ভিডিওটো তোমালোকে ভিডিওটো লাইক কৰি দিবা দেই লাইক কৰোতে এটকা খৰচ নহয় সো পলম লগৰ ভিডিওটো ষ্টাৰ্ট কৰি দিও যে ক্লাস 10 ম্যাথমেটিক্স গণিত SLC 2023 ইয়াত থাকিব 5 নম্বৰ থাকিব বাস্তৱ সংখ্যাৰ ৰিয়েল নম্বৰত MCQ থাকিব 3টা কোশ্চেন নহলে VS থাকিব 3টা আৰু 2 মাৰ্কৰ কোশ্চেন থাকিব এটা So first question this is question number 1 jodi losagu 91,26 is equal to 182 tetia gosagu 91,26 ki hobo english to de disu je hokol english medium r karone khubida hobo je if lcm 91,26 is equal to 182 then hcf 91,26 is equal to kiman hobo kotika ami sutra ta ki jano je duta সংখ্যাৰ পূৰণ পৰে equal to lcm into hcf যদি দুটা সংখ্যা যদি আমি পূৰণ কৰো দুটা সংখ্যা পূৰণ পৰে মানে কি আমি এইটো আৰু এইটো পূৰণ কৰিম অৰ্থাৎ 91 into 26 কৰিম কৰি আমি কি পাও যে LCM into HCF है LCM into HCF आमी ये तो जानूं हम ऑप्शन दिया है तेरा हो बने साबित हो बने शाद हो बने नौ होगा सो कुतिका मैं खुद ये टू बने ये टू कोई लामी LCM HCF पाओ सो कुतिका आमी हमारे की दिया है लॉसागु दिया है 182 कुतिके याद था ही हो 91 into 26 is equal to लॉसागु दिया है 182 into HCF ना लगा कुतिके HCF टू दिया ना HCF टू ओला बोला है कुतिके HCF टू इफाले दिया आमी आने दो कुतिके HCF is equal to किमान हो जावा एटु যাব উপরত 91/26 টু যাব উপরত আৰু এই 182 আহিব ইফালে গতিকে তলত আহিব কটা কটি কৰি যে দিও আমি 91 * 91 91 2 গুণ 182 আকৌ 2 1 গুণ 2 2 2 13 26 গতিকে 13 বাই গলে ইয়াৰ উত্তৰটো গতিকে অপশন এ হৈ যাব ইয়াৰ ৰাইট আনসাৰ এনেকৈ তোমালোক উত্তৰবোৰ কৰিব লাগিব বুজি পাইছা তাৰ পিছত আমি সামিতে 2 নম্বৰটো খুব ভেৰি ভেৰি ইম্পৰ্টেন্ট দেই एक नंबर इम्पोर्टेंट কিন্তু দুই নম্বৰটা আৰো বেশি ইম্পৰ্টেন্ট যে ইউক্লিডৰ বিভাজন প্ৰক্ৰিয়া যত দুটা ধনাত্মক অখণ্ড সংখ্যা a আৰু b দিয়া থাকিলে এনে দুটা অদ্বিতীয় অখণ্ড সংখ্যা q আৰু r থাকিব যাতে এটা কি দিছে অপশন a = bq + r 0 r আৰু r <b বা b > r তাৰপিছত b নম্বৰ দিছে a = bq + r যে 0 <= r আৰু r <= b তাৰ পিছত c নম্বৰ দিছে যে a = bq + r আৰু এটো দিছে অপশন যে b সৰি a <= r আৰু r b তাৰ পিছত d নম্বৰ অপশন দি দিছে যে a = bq + r, 0 আৰত কৈ হৰু আৰু r বিত কৈ হৰু নহলে সমান কোশ্চেনটো একবাৰ পঢ়িলা তোমালোকে ইংলিশ মিডিয়ামৰ খিনি পঢ়ি লবা মই ইংলিশ মিডিয়ামৰ দি দিছো যে ইউক্লিডৰ বিভাজন প্ৰক্ৰিয়া যত দুটা ধনাত্মক অখণ্ড সংখ্যা a আৰু b দুটা ধনাত্মক অখণ্ড সংখ্যা দিয়া থাকিলে এনে দুটা অদ্বিতীয় অখণ্ড সংখ্যা q আৰু r থাকিব যাতে কোনটো এতিয়া সিদ্ধ কৰিব এটো আমাক কব কৈছে গতিকে আমাৰ এটো কাৰণে যেটো c নম্বৰ অপশন আছে এটো সিদ্ধ কৰিব মন ৰাখিবা হুবহু কোশ্চেন কাটিব ঠিক আছে a = bq + r এই শর্তটো মন ৰাখিবা কাৰণ এটো তো সেমে এই শৰ্তটো হৈছে মেইন যে a <= r আৰু r b এটো হৈ যাব শৰ্ত অপশন c হৈ যাব ৰাইট আনসার ताबिज 3 नंबर प्रश्न जे द स्मॉलेस्ट नंबर बाय व्हिच √27 should multiplied so as it get a rational number माने जते আমি এনে কয়টা সংখ্যা √27 আছে যাতে আমি মাল্টিপ্লাই কৰিলে আমি পৰিমেয় সংখ্যা পাম গতি কি সংখ্যা আছে আমাক অপশন দি আছে √27 b দি আছে √3 √2 c দি আছে √3 আৰু d দি আছে only 3 গতি আমাৰ √27 কি সংখ্যাৰে আমি যদি আমি কি কৰি দিও মাল্টিপ্লাই কৰি দিও পূৰণ কৰি দিও তেনলে আমি পৰিমেয় সংখ্যা পাম সো গতি আমি এটো কৰিম বেসিক্যালি মই এটো কৰাই দিব নিবিচাৰ কাৰণ দিলে মোৰ বহুত সময় যাব কাৰণ মই গোটেই কিতাপখন আজি পঢ়াই দিম ঠিক আছে গতি তথাপি মই শর্টকাট মই কৰি দি আছো যে √27 আমি কি সংখ্যাৰে পূৰণ কৰিলে আমি পৰিমেয় সংখ্যা পাম সো গতি আমি কি কৰিম প্ৰথমতে এটো ভঙাই লম গতি আমি √27 কেনেকৈ লিখিব 3 √3 আৰু √3 3 3 গুণ 9 3 9 27 গতি এটো 27 পাই যায় অৰ্থাৎ √3 27 ভাগ গতিকে এইটো যে পৰিমেয় সংখ্যা লব যাও দুটা √3 থাকিলে আমি এটা √3 বাহিৰত লিখিব পাৰো আমি √2 উঠাই দিব পাৰো আৰু এইটোতে এটা থাকিলে গতিকে এইটো √3 থাকিলে গতিকে এইটো পৰিমেয় সংখ্যা আমি না পাও तो यार लगे आमी यदि आन आटा यदि आमी रूट थ्री पूरण कर दूँ ताहले आमी परिमेय संख्या पाई जाम ठीक आछे कारण एटू थ्री एटू रूट थ्री एटू रूट थ्री थाकले एट पूरण हो आछे एटू रूट थ्री थाकले दुटा रूट थ्री थाकले आमी तीनटा लग पारबो सो गतिके तीन पूरण थ्री किमान पाई जाबो नय गतिके नयटा कि परिमेय संख्या अर्थात आमी एटू होइछे 27 27 लगे आन आटा आमी रूट थ्री पूरण करले आमी कि पाई जाम परिमेय संख्या पाई जाम गतिके आमार अपशन कि कोन राइट आंसर हो जाबो अपशन ए होइछे 27 अपशन बी दिस 3 रूट थ्री अपशन सी दिस रूट थ्री अपशन डी दिस 3 गतिके आंसर सी हो जाब अनलि रूट थ्री टू हो जाब आमार उत्तरटा बुझे पाइसा तब 4 नम्बर प्रश्न जे द नंबर अफ डेसिमल प्लेस आफ्टर व्हिच डेसिमल एक्सपेंशन अफ रैशनल नंबर 43/2:4 इनटू 5 विल बी टर्मिनेट गतिके एटू তোমালোক কিতাবতে আছে মই এটু পিছত গৈ দেখাই দিম এটা অসমীয়াতে লিখা নাই মই তোমালোক কিতাবত দেখাই দিম 4 নম্বৰ ঠিক আছে ইম্পৰ্টেন্ট কিন্তু 5 নম্বৰ যে পৰিমেয় সংখ্যা 14588 ৰ দশমিক প্ৰসাৰণ তলৰ কোন কেইটা দশমিক স্থানৰ পিছত শেষ হ'ব সো গতিকে অপচন দিয়া আছে আমাক 2 3 4 5 গতিকে কি নম্বৰত গৈ শেষ হ'ব দশমিকৰ স্থানাংক এইটো সো গতিকে এইটো হৈ যাব 4 নম্বৰত গৈ শেষ হ'ব গতিকে অপচন সি হৈ যাব ৰাইট আনসার তোমালোক আনসারটো ইয়াত দেখি লব ঠিক আছে 1 2 3 4 4 নম্বৰত গৈ শেষ হ'ব मैं नेक्स्ट चाम 5 नम्बर गल 6 नम्बर चाम 6 नम्बर प्रश्न जिबिला क्वेश्चन मैं डिस्कस कर सबला किन्तु खुबे इम्पोर्टेंट दे भालके पढ़िबा इमान लाइटली नलबा जे तलर कोनटो परिमेय संख्या √2/3 √2/π √5/√6 डि दिया আছে √3/27 গতিকে এইটো হইব পৰিমেয় সংখ্যা কাৰণ এইটো হইলো √3/√27 তো আমি কটাকটি কইলে আমি পৰিমেয় সংখ্যা পাই যাম গতিকে ডি হৈ যাব রাইট आंसर तब 7 नम्बर तलर वास्तव संख्या बोर कोनटो निरवधि पौनपौनिक हबो सो गतिके नन टर्मिनेटिंग एंड रिपीटिंग डेसिमल नन टर्मिनेटिंग एंड रिपीटिंग डेसिमल বুলি কৈছে গতিকে তলৰ কোনটো হবে এটা আমাক খুদিছে গতিকে এতিয়া 9 নম্বৰটো চাম 9 নম্বৰ প্ৰশ্ন এইটো R2 অৰ্থাৎ ৰিভিজনৰ যেটো পুনৰ আলোচনা আছে তাৰ পৰত উঠাই দিছো এইটো ইম্পৰ্টেন্ট হয় বাবে যে তলৰ কোনটো বৰ্গ সংখ্যা নহয় গতিকে অপচন দিছে 441 বি দি আছে 572 সি দি আছে 576 আৰু ডি দি আছে 729 সো গতিকে 9 নম্বৰটো উত্তৰ কি হৈ যাব 572 হৈ যাব ইয়াৰ ৰাইট আনসাৰ বি হৈ যাব অপচন বি হৈ যাব ৰাইট আনসাৰ তাৰপিছত 10 নম্বৰ যে -2/3 4 ৰ মান গতিকে অপচন এ দি আছে -8/12 বি দি আছে -16/81 সি দি আছে 8/12 ডি দি আছে 16/81 সো গতিকে কোনটো आंसर হৈ যাব তোমালোকে 10 নম্বৰটো आंसर হৈ যাব কোনটো তোমালোকে এটো মোক কমেন্ট বক্সত জনাবা দেই এটো সহজ না মই এটো কৰি দিম क्वेश्चन নম্বৰ 10 ৰ উত্তৰটো তোমালোকে মোক কমেন্ট বক্সত জনাবা কাৰণ জাস্ট 4 বাৰ কৰি দিলে তোমালোকে মান যেটো আহিব হেটো এই 2 4 বাৰ কৰিবা 3 4 বাৰ কৰি পূৰণ কৰি যেটো আহিব তাৰ পিছত क्वेश्चन নম্বৰ 11 যে 135 আৰু 225 ৰ গসাগু হল গতি গসাগু কিমান এটো আমাক লাগছে এক্সট্ৰা 1.1 ৰ क्वेश्चन নম্বৰ 1 ৰ 1 নম্বৰ যেটো আছে তাৰে পৰা क्वेश्चन টুটাই দিছে সো তোমালোকৰ পেজ নম্বৰ 31 ত আছে এটো ঠিক আছে তোমালোকে বুজি পাইছা এটো সো তাৰ পিছত আমি চাম 12 নম্বৰটো যে যদি লসাগু x, 18 = 36 আৰু গসাগু x, 18 = 2 তেন্তে x ৰ মান কিমান গতি x ৰ মান ওলাব লাগে এনে ওলাব যে LCM * HCF = দুটা সংখ্যা পূৰণফল গতি x * 18 হৈ যাব গতি LCM কিমান 36 আৰু আর 2 দিছে গতি 36 আর 2 একফালে x * 18 গতিকে x এর মান লাগে 18 টো ইফালে ভাগ হই গৈছে 18 দি কাটাকুটি কৰিছে 18 * 18 18 2 * 36 2 পূৰণ 2 4 অৰ্থাৎ 4 হৈ যাব এর উত্তৰটো সহজ হয় তাৰপিছত যে তলৰ দিয়া বাস্তৱ সংখ্যাবোৰ কোনটো দশমিক বিস্তৃতি হাবদি হ'ব গতিকে অপচন এ দিছে 22/25 গতিকে অপচন বিলাক তোমাক পঢ়ি লবা ইয়াৰ আনসাৰটো হৈ যাব তোমালোকৰ 7/5 যেটো হেৰি আছে 7/2 * 5 গতিকে 7/2 * 5 এইটো হৈ যাব এইটো নহয় एटू 7 দি কাটলে 3 দি যাব 3 7 গুণ 21 3 দি 3 7 গুণ এটু না হবে এটু মই কৰিছো পাহাড় থাকলে এইটো হ'ব 35 টো 35/50 যেটো আছে এইটো आंसर হৈ যাব ঠিক আছে যে দশমিক বিস্তৃতি শব্দই হ'ব 35/50 মই কটাকটি কৰিছো এইটো 7/2 * 5 কাৰণ আমাক এইটো দশমিক বিস্তৃতি শব্দৰ কাৰণে কি কৰিব লাগে 2 * 5 যেটো আছে 2 n * 5 টু দিব লাগে এইটো আমাক আনিব লাগে গতি এইটো দি আমাৰ আহে ঠিক আছে 13 নম্বৰ গল ताबिसत 14 नम्बर टु सामतिया 14 नम्बर टु কি দিছে আমাক যে তলৰ কোনটো অনুপাত একোটা সমানুপাত হ'ব গতিকে r1 ৰ পৰা তোলাই উঠি দিছো তোমালোকে চাই লবা r1 क्वेश्चन নম্বৰ 1 ৰ পৰা পেজ নম্বৰ 3 তাবিসত 3/27 হল এটা কি অখণ্ড সংখ্যা পৰিমেয় সংখ্যা স্বাভাৱিক সংখ্যা অপৰিমেয় সংখ্যা সো গতি কি হ'ব 3/27 দিছে গতি 27 টো ৰিপিট হৈ থাকিব 27 27 27 মানে ৰিপিটিং হৈ আছে ৰিপিটিং একটা সংখ্যা ৰিপিটিং হৈ আছে কি হ'ব যে নিৰবধি পৌনপৌনিক গতি কি হৈ যাব পৰিমেয় সংখ্যা গতিকে বি হৈ যাব ৰাইট আনসাৰ পৰিমেয় সংখ্যা ঠিক আছে सो एटु 15টা আছিল এটু চ্যাপ্টার কারণে এমসিকিউ আর ভিএস এর গতিকে এটুত এমসিকিউ থাকিব 3টা আর 2 মাৰ্কৰ কোশ্চেন থাকিব এটা 5 নম্বৰ থাকিব এটু চ্যাপ্টাৰ পৰা গতিকে এতিয়া আমি 2 নম্বৰৰ কোশ্চেন কি কিনবট আছে হেটি আমি চাইলাম হেটি তোমালোকৰ কিতাপৰ পৰা আহিব ঠিক আছে সো 3টাৰ কাৰণে তোমালোকে এইখিনি চালে হৈ গল আৰ বাকিও চাব পৰা অসুবিধা নাই কিন্তু এইটা ইম্পৰ্টেন্ট আৰু 2 নম্বৰ মাৰ্কৰ কাৰণে তোমালোকে চাবা মই এটু দেখাই দিছো যে ফাৰ্স্ট চ্যাপ্টাৰ আছে তোমালোকৰ পেজ নম্বৰ যদি দিয়া আছে পেজ নম্বৰ মই দেখাই দিম পেজ নম্বৰ যদি 30 পেজত দিয়া আছে 30 পেজত ए टू इम्पोर्टेन्ट तुम्हारे सबा ठीक है खूब इम्पोर्टेन्ट भेरी भेरी इम्पोर्टेन्ट उदाहरण 3 टू तारपिছত অনুসৰণ 1.1 ৰ हेतु 1 নম্বৰটো 135 ইনটু আৰু 225 এটো আমাক কি কৰা লাগে গসা গোলাব লাগে আৰু এটো এটা ইম্পৰ্টেন্ট 210 আৰু 55 এটো এটা ইম্পৰ্টেন্ট ঠিক আছে সো তাৰপিছত নেক্সট ইটো মই চাবলৈ মই স্পিডত মই কৰাই দিছো মোৰ কম সময়ত হৈ যায় নহলে বহুত গোটেই কিতাপ পঢ়িম নহয় তারপিছত 36 নম্বৰ পেজত যেটো দিয়া আছে উদাহৰণ 8 এটো ইম্পৰ্টেন্ট তোমালোকে কৰি লবা সহজ দিয়া আছে very very important तार पिছত থিওরেম যেটি দিয়া আছে √2 অপরিমেয় 38 পেজত এইটো ইম্পর্টেন্ট পড়িবা তার পিছত এইটো তো আহিব রে এইটো আহিব এই 11 নম্বর উদাহরণ 40 নম্বর পেজত যেটি দিয়া আছে এইটো তার পিছত 1.3 অনুসরণের 2 নম্বৰটো পড়িবা 3 + 2 √5 এইটো পড়িবা ঠিক আছে সো এইখিনি আছিলে আৰু নেক্সট ই আছে 1.14 ৰ এই 1 নম্বৰ বিলাক কৰিবা ইম্পৰ্টেন্ট ঠিক আছে একৰ কোনটো ইম্পৰ্টেন্ট হয় আছে 1.4 ৰ অনুসৰণ একৰ এই বিলাক ইম্পৰ্টেন্ট এইফালে আছে এইফালে 7 নম্বৰ আৰু মই 9 নম্বৰটো ইম্পৰ্টেন্ট বুলি দি দিছো ঠিক আছে পঢ়িবা ভালকে তাৰ পিছত সাৰাংশ তোমালোকে ইউক্লিডৰ বিভাজন পৰিমিকাটো চাই লবা সো এইখিনি পঢ়িলে অধ্যায়ন হৈ গল এতিয়া অধ্যায় 2 ত আমি চলি যাও এতিয়া আমি আহিছো যেটো তোমালোকৰ ম্যাথমেটিক্স কিতাপৰ 2 নম্বৰ অধ্যায়টো আছে চ্যাপ্টাৰ 2 যেটো আছে বহুপদ পলিনোমিয়ালস ঠিক আছে এই পলিনোমিয়ালসটো আমি চাম এতিয়া So, chapter 2 polynomials আছে 8 নম্বৰ ইয়াত 4 নম্বৰ কোশ্চেন থাকিব এটা আৰু 4টা থাকিব এমসিকিউ নহলে ভিএস ইয়াত থাকিব 4 নম্বৰ ইয়াত থাকিব 4 নম্বৰ 8 নম্বৰ পাই যাব ঠিক আছে সো বহুপদটো আমি চাই লও সো ফার্স্ট কোশ্চেন দি দিছো যে y যদি y = fx বহুপদ ৰাশিটোৰ লেগ ডালে x অক্ষক দুটা বিন্দুত ছেদ কৰে তেন্তে fx ৰ শূন্যৰ সংখ্যা হ'ব কেইটা সো অপশন এ দিয়া আছে শূন্য অপশন বি দিয়া আছে 3টা অপশন সি দিয়া আছে এটা আৰু অপশন ডি দিয়া আছে দুটা গতিকে অপশন ডি হৈ যাব ৰাইট আনসার দুটা বুঝিলা সো গতিকে যেতিয়া y = fx বহুপদ রাশিটো লেগ ডালে x অক্ষক দুটা বিন্দুত ছেদ কৰে তেতিয়া আমি দুটা শূন্য পাম ঠিক আছে শূন্যৰ সংখ্যা কৈছে গতিকে দুটা শূন্য হৈ যাব 17 নম্বৰটো দিছে আমাক যে if 1 0 of the polynomials px = ax² - 3a - 1x - 1 is 1 then value of a is গতিকে এইটো হবহু উদাহৰণৰ পৰা উঠাই দিছে সো গতিকে মানে কৈছে যে এইটো যদি হয় 0 হয় এইটো তেনহলে এই আমাৰ এই এৰ মানটো কিমান বুজাইছে গতিকে এৰ মানটো আমাৰ ওলালে এই শূন্য 100 ঠাই শূন্য পাই দিলে আমাৰ आंसरটো আহি যাব সো গতিকে আমাক অপশন এ দিছে 1 অপশন বি দিছে -1 অপশন সি দিছে 2 আৰু অপশন ডি দিছে -2 সো গতিকে ইয়াৰ উত্তৰটো কি তোমালোকে উত্তৰটো কৰিব বিচাৰা নেকি আমাক কি কৈছে যে if 1 0 of the polynomials গতিকে 100 ঠাই তোমালোকে 1 বহাই দিবা আহি যাব आंसरটো মই কৰাই দিম এবাৰ মই ইয়াত কৰিছো ঠিক আছে ইয়াত মই কৰিছো ইয়াত 100 ঠাই মই 1 বহাই দিছো ঠিক আছে 1 বহাই দি মই কৰিছো a = 1 আহি গৈছে সো গতিকে এর মান হৈ যাব 1 देखिला कने को हो वस्तुটো ठीक আছে तो तार पिसत नेक्स्ट 18 नम्बरটো চাওতিয়া স্পিড কৰাই দিউ দেই পেজ 46 দিয়া আছে এটো যে তলৰ কোনটো বহুপদ হুইচ অফ দা ফলোইং ইজ এ পলিনোমিয়ালস গতিকে এটো দিয়া আছে এটো দিয়া আছে এটো গতিকে মই তোমাক কিতাপত দেখাই দিম যে কৰপৰা মই উঠাই দিছো সো এটো বহুপদ নহয় এটো নহয় গতিকে এটো হৈ যাব আমাৰ বহুপদ গতিকে অপশন বি হৈ যাব ৰাইট আনসাৰ আমাৰ 18 অপশন বি বহু এনেকৈ আহিব কিন্তু তোমালোকৰ পৰীক্ষা চাবা কিন্তু 19 নম্বৰ ये px = 3x³ - 5x² - 11x - 3 त्रिघात बहुपदৰ শূন্যৰ যোগফল হ'ব গতিকে শূন্যৰ যোগফল আমাৰ কিমান হ'ব হেতু হে আমাক বিচাৰিছে গতিকে শূন্যৰ যোগফল a দিয়া আছে 5 b দিয়া আছে 11 c দিয়া আছে 5/3 d দিয়া আছে 3 গতিকে 5/3 হৈ যাব ইয়াৰ উত্তৰটো বুজি পাইছা তো তাৰ পিছত আৰু নেক্সট পেজত চাম এতিয়া আৰু নেক্সট পেজ মই দিয়া নাই এতিয়া মই কিতাপৰ পৰা দিম তাৰ মানে ঠিক আছে এইটো 19 নম্বৰ লৈকে আছিল মই কিতাপৰ পৰা তোমালোকক এতিয়া কমন বিলাক দি আছো গতিকে এইখিনি গল তোমালোকৰ এইটো চ্যাপ্টাৰ কি থাকিব এইটো 4 নম্বৰ কোশ্চেন এটা থাকিব আৰু 4টা এমসিকিউ থাকিব গতিকে এইকেইটা ইম্পৰ্টেন্ট পঢ়িবা এমসিকিউ কেইটা আৰু নহলে ভিএস এ পঢ়িবা ইয়াৰ পৰা এমসিকিউ ভিএস এ একে ধৰণৰ বস্তু বনাই আহিব জাস্ট এমসিকিউ লিখিব নালাগে দাগ দিব লাগে আৰু ভিএস এ লিখিব লাগে আৰু 4 নম্বৰ কোশ্চেন এটা চাই লও যেটো 8 নম্বৰ আছে গতিকে 4 নম্বৰ কাৰণে তোমালোকে চাবা বহুপদৰ মই দগাই দিছো ইয়াৰ পৰা কোশ্চেন কটা হয় যে তলৰ কোনটো বহুপদ নহয় গতিকে এইটো এই তিনিটা বস্তু চাই লবা এই তিনিটা এনেকৈ ধৰণৰ থাকিলে নহব ঠিক আছে तार पिसोट आमी साम जितु आमाक दिया आछे इम्पोर्टेन्ट মই বাস দাগাই লৈছো অনুসৰণ 2.2 যেটো 1 ৰ 3 নম্বৰ আছে এটো ইম্পৰ্টেন্ট তাৰ পিছত 3 নম্বৰৰ 1 নম্বৰটো ইম্পৰ্টেন্ট ঠিক আছে 8 नम्बर उदाहरण इम्पर्टेन्ट पेज नम्बर 61 दिया आछे 8 नम्बर तो इम्पर्टेन्ट तारपिছত पेज नम्बर 62 62 दिया आछे जेतु पेज नम्बर 62 दिया आछे एतु भेरि भेरि इम्पर्टेन्ट 9 नम्बर तो पढिबा सो तारपिছত आर पढिबा दरकार नाइ जे नेक्स्ट जेतु चैप्टार आछे आमार तृतीय अध्याय दुटा चलकत रैखिक समीकरण जोर एतु आमी एटा एमसीक्यू केटा চাইলো तारपिছত आमी किताबत कोनटु कोनटु इम्पर्टेन्ट हेतु तोमालोকক म কৈ দিম सो এতিয়া আমি চ্যাপ্টার 3 যেটো আছে দুটা চলকত রৈখিক সমীকৰণৰ জোৰ ইয়াত আছে 7 নম্বৰ সাইডা থাকিব এমসিকিউ নহলে ভিএসি আৰু 3 মাৰ্কৰ কোশ্চেন থাকিব এটা সো খুব ইম্পৰ্টেন্ট আমি প্ৰথম এমসিকিউ কেটা চাইলো তাৰ পিছত কিতাপৰ পৰা তোমালোকক মই দেখুৱাই দিম সো এটা কাম কৰো প্ৰথমত মই তোমালোকক সকলো চ্যাপ্টাৰৰ বাকি সকলো চ্যাপ্টাৰৰ প্ৰথমত মই যিখিনি এক্সট্ৰা কোশ্চেন আছে আৰু এমসিকিউ আছে সেইখিনি তোমালোকক দেখাই দিম তাৰ পিছত মই কিতাপৰ পৰা কোনকিটা পৰিবা 3 নম্বৰ 2 নম্বৰ কাৰণ এইকিটা দেখাই দিম ঠিক আছে সো এইখানে চাইলো আমাৰ স্পিডত হ'ব কামবিলাক So question number 27 is jodi a1x plus b1y plus c1 is equal to 0 aru a2x plus b2y plus c2 is equal to 0 roki samikaran joror aditiya samadhan tente a diya ase b1 by b2 not is equal to c1 by c2 b diya ase a1 by a2 not is equal to b1 by b2 c number diya ase a1 by a2 is equal to b1 by b2 not is equal to c1 by c2 aru d number diya ase a1 by a2 b1 by b2 is equal to c1 by c2 so gotike 27 number tor uttor ki hobo option hobo b answer a1 by a2 not is equal to b1 by b2 bujhi paisa to 28 number mo direct answer di dimu option no porhu aru tomaloke dekha paisa option bila jodi a1x plus b1y plus c1 is equal to 0 hoy aru a2x plus b2y plus c2 is equal to 0 karon porikhar karone time nai no hoy gotike speed ut koribo lage tomalokor jate somoy nosto no hoy রৈখিক সমীকরণ জোৰৰ কোনো সমাধান নাথাকে তেন্তে কি হ'ব গতি আমাক অপশন দিয়া আছে সাইডা অপশন দিয়া আছে গতি সাইডা ভিতৰত কোনটো কাৰেক্ট হ'ব অপশন সি হৈ যাব ৰাইট আনসার a1 by a2 = b1 by b2 not = c1 by c2 ঠিক আছে 29 নম্বৰ 29 নম্বৰটো আমাক দিছে k এৰ কি মানৰ বাবে ৰৈখিক সমীকৰণ 4x + 6y - 1 = 0 আৰু 2x + ky - 7 = 0 এ সমান্তৰাল হ'ব গতি k এৰ কি মানৰ বাবে গতিকে 29 এর आंसर হৈ যাব k এর মান হ'ব 3 অপশন এ যাব রাইট आंसर 3 হলে এটু মান হৈ যাব k এর মান হৈ যাব 3 তাৰ পিছত আমি 29 গল এতিয়া তাৰ পিছত 30 টো চাম কিয়া যে 30 যে kx + 2y - 1 = 0, 5x - 3y + 2 = 0 সমীকরণ প্রণালী জোড়ৰ কোনো সমাধান না থাকিলে k এর মান হ'ব গতি কোনো সমাধান যদি না থাকে k এর মানটো কি হ'ব গতি কোশ্চেন নম্বৰ 30 এৰ উত্তৰটো হৈ যাব অপশন হৈ যাব আমাৰ বি কে এর মান হ'ব -10/3 ঠিক আছে ডাইরেক্ট आंसर মই কই দিছো যাতে টাইম নষ্ট না হয় তোমালোক ডাইরেক্ট এনে কোয়া কোশ্চেন আহিব ঠিক আছে তোমালোক না হইব যে যদি মান খলাই আহে এনে কোয়া আহিব ঠিক আছে এইবিলাক কেনে কোয়া কোশ্চেন হয় এনে কোই বনাই আহে তবে কোশ্চেন নম্বৰ 31 যে কোনটো বিন্দু y অক্ষৰ ওপৰত আছে গতি কোনটো বিন্দু y অক্ষৰ ওপৰত সাইড আমাৰ বিন্দু দি আছে গতি কোনটো আছে গতি 31 এৰ উত্তৰটো হৈ যাব আমাৰ 02 এটো আছে y অক্ষৰ 102 গতিকে আমাৰ y অক্ষ থাকিব এ হৈ যাব ৰাইট आंसर तब 32 नंबर 3x - 4y + 7 = 0 kx + 3y - 5 = 0 समीकरण प्रणालीर कोनो समाधान ना থাকিলে k এর মান কি হবে ওলাব গছে এক নম্বরের क्वेश्चन সো যদি আমি এক নম্বরের क्वेश्चन এনেকে বললাম ভিএসএ টাইপৰ যদি দিয়া এনেকে বললাম গতিকে যদি আমাৰ কোনো সমাধান না থাকে তাহলে আমি কি কম এইটো ওলা আমি a1 by a2 = b1 by b2 not = c1 by c2 সো গতিকে আমি মান বহাই দিম a1 এর মান বহাইছো a2 এর মান বহাইছো a1 a2 অপশন b1 b2 c1 c2 মান বহাই দিছো আমি পালো কিমান -9/4 গতিকে -9/4 হৈ যাব आंसर বিএস এটা পইট উত্তৰ কৰিব লাগিব এনে কই বুজি পাইছা 32 নম্বৰ গল তাৰপিছত 33 নম্বৰটো যে যদি kx + 4y = k - 4 16x + ky = k রৈখিক সমীকরণ প্রণালী অসীম সংখ্যক সমাধান থাকে গতিকে অসীম সংখ্যক এবাৰ কৈছে গতিকে অসীম সংখ্যক হলে আমাৰ সূত্ৰটো বেলেগ হ'ব তেন্তে k এর মান ওলাব কৈছে গতিকে অসীম সংখ্যক যদি সমাধান থাকে তাহলে আমাৰ সূত্ৰটো হৈ যায় এইটো a1 by a2 = b1 by b2 = c1 by c2 গতিকে এইটো আমি পেলাই দিলে আমি k এর মান পাইলো 8 গতিকে অপশন দিয়া আছে 4 16 8 1 গতিকে 8 হৈ যাব ইয়া রাইট आंसर বুজি পাইছা তো তাৰ পিছত চ্যাপ্টাৰ 4 টো চাম চ্যাপ্টাৰ 4 হৈ যায় আমি এমসিকিউ আৰু ভিএসএ কেটা চাইলো তাৰ পিছত মই তোমালোকক লং आंसर খিনি দেখাই দিম 2 নম্বৰ 3 নম্বৰ क्वेश्चन বিলাক ঠিক আছে 2 नंबर और 3 नंबर क्वेश्चन बिला किताबर परा है और एमसीक्यू जस्ट अकमान बनाय है किताबर परा है किंतु बनाय है स्टूडेंट बर धरा ना पाए हे कारणे মই बनाय दिसु एमसीक्यू बर बुझि पाइछने सो द्विघात समीकरण चैप्टर 4 থাকিব 6 नंबर 3 টা থাকিব एमसीक्यू নহলে ভিএসএ আর 3 नंबर क्वेश्चन থাকিব এটা सो क्वेश्चन नंबर 34 যে কি শর্ত দ্বিঘাত সমীকরণ x² + px + q = 0 মূল দুটা বাস্তব আৰু অসমান হ'ব গতিকে বাস্তব আৰু অসমান হ'ব কি শর্ত সো গতিকে আমাক অপশন কেটা আমাক দিয়া আছে ইয়া তোমালোকে নিচে দেখা পাইছে তোমালোকে যে p square - 4q = 0 p square - 4q less than 0 তাহলে p square - 4q greater than 0 আর p square - 4q greater than equal to 0 तो गति के कि हो जी पी स्कोर माइनस फोर क्यों आए यू ग्रेटर देन शून्य हो जाए गति अपशन सी हो राइट आंसर 34 अपशन सी हो राइट आंसर बुझी पासा क्वेश्चन तो एक चाह ला क्वेश्चन तो एन्सार हो जाए यू ठीक है भल्के चाबा तो 35 नम्बर प्रश्न जो तलर कोण दीघात समीकरण ना गति तलर कोण दीघात समीकरण ना बोली कैसे गति चाब लगे तलर कोण दीघात समीकरण ना एक्स माइनस टू स्क्वायर प्लस वन इजिकल टू एक्स माइनस थ्री गति कोण ना ओला तुम्हारे अपशन क्या देखा पासा तो डायरेक्ट मैं तुम्हारे एन्सार तो कह दूँ ठीक है अपशन हो जाए बी आम दीघात समीकरण यू ना ठीक है यूर दीघात समीकरण ना अपशन बी हो जाए राइट आंसर क्वेश्चन नम्बर 36 जो एक्स प्लस टू किऊब इजिकल टू एक्स किऊब माइनस फोर समीकरण मूल संख्या हल मूल संख्या कि हम इंग्लिश दी लिखी तलब द नम्बर अफ रूट्स अफ द इक्वेशन एक्स किऊब एक्स प्लस टू किऊब इजिकल टू एक्स किऊब माइनस फोर कि हम चार हम तीन हम दुई हम ना एक हम तो गति के तुम्हारे क्वेश्चन नम्बर 36 उत्तर तुम्हें मैं कमेंट बक्स जाना ठीक है ये तुम्हारे कमेंट बक्स जाना तो गति के कमेंट बक्स दिले बहुत भावा कमेंट बक्स दिले दिए क्या गति के दुई हम उत्तर ठीक है कारण इम्पर्टेन्ट प्रश्न प्रश्न तो उत्तर तो दी दिल दुई हम तार पास नेक्स्ट चाम कि चर्त सपेक्षे एक्स स्कोर प्लस फाइव एक्स प्लस सेभेन इजिकल टू शून्य एट दीघात समीकरण हम गति ये खूब इम्पर्टेन्ट भेरी भेरी इम्पर्टेन्ट ठीक है तो गति के अपशन तुम्हें चाई आसा ए बी सी गति के डी हो जाए एन्सार कि हम जे ए नट इजिकल टू जिरो 38 नम्बर प्रश्न जो तलर कोण दीघात समीकरण ना तलर कोण दीघात समीकरण ना क्वेश्चन आईकार मैं एने दुई तीन दी गति अपशन भर कोण हो जाए सी नम्बर तो हो जाए राइट आंसर यू दीघात समीकरण ना ठीक है डायरेक्ट मैं एन्सार दी दी तुम्हारे तार 39 नम्बर प्रश्न जो टू एक्स स्कोर प्लस फाइव एक्स माइनस थ्री इजिकल टू शून्य समीकरण मूल दुटार समष्टि और गुणफल निर्णय कर समष्टि और गुणफल अर्थात जोग और पूरणफल गति के आलफा प्लस बीटा धरले माइनस फाइव बाई टू बाई पाम यार जोगफल और पूरणफल पाम माइनस थ्री बाई टू ये डायरेक्ट मुखस्त कर असुविधा ना एने क्वेश्चन ठीक है मानबिल सलनी नाहे तार माने सो मैं टाइम ना सीकार कराए निदू ना बहुत टाइम जा तब भि एस सी टाइपर क्वेश्चन तो चाह ला केर की मानर बारे एक्स स्कोर प्लस फोर एक्स प्लस के इजिकल टू शून्य समीकरण मूल बर वास्तव हम गति के उत्तर तो करम भि एस सी कारण डि इजिकल टू बी स्कोर माइनस फोर ए सी बी ठाई बी मान बढ़ाई दी एट ठाई मान बढ़ाई दी करार पास एने गति के वास्तव मूलर कि है डि तो ग्रेटर देन इक्वल जिरो है गति के षोलो माइनस फोर के ग्रेटर देन इक्वल टू जिरो तो षोलो के इजिकल टू माइनस टू इफाले प्लस हो जाए गति के इजिकल टू भाग कर कि पाई जाओ चारि पाई जाओ कारण षोलो तो इफाले आफाले चार तलब चार चार षोलो गति के मान पाल चारि बुझी पासा पूरा स्पीड कह आसो ना तुम्हें बुझी पासा ना कि तुम्हें भिडियो रखा दी चाह ला ठीक है तार पास नेक्स्ट चैप्टर 5 नम्बर जो समांतर प्रगति इतना 6 नम्बर 3 नम्बर क्वेश्चन थकिबा और एम सी किऊ ना भि एस ए थकिबा तीनटा क्वेश्चन थकिबा सो फर्स्ट क्वेश्चन जो दुटा क्रमिक जोगात्मक अखंड संख्या उलुवा जार वर्गफल 365 गति ये तुम्हारे किताब मैं देखा दी एन्सार तो ठीक है तार पास 42 नम्बर प्रश्न जो एटा समांतर प्रगति प्रथम पद 5 अंतिम पद 45 और जोगफल 400 मुठ पदर संख्या और समाधान अंतर निर्णय करा गति ये एन्सार दिया ना तुम्हें चाह ला मैं देखा दी आसे किताबर पर काटिसे तार पास 43 नम्बर प्रश्न जो एटा समांतर प्रगति प्रथम पद 4 और साधारण अंतर 3 माइनस 3 हले पंचम पद तो हम गति पंचम पद अपशन दी आसे ए दी आसे माइनस 8 बी दी आसे माइनस 11 सी दी आसे 19 और डी दी आसे 16 गति के आंसर कि 43 तो इम्पर्टेन्ट ठीक है 43 तो आंसर हो ए माइनस 8 तार नेक्स्ट चैप्टर 6 नम्बर चैप्टर त्रिभुज त्रिभुज थकिबा 6 नम्बर 3 नम्बर क्वेश्चन थकिबा एटा और एमसीक्यू ना भि एस ए थकिबा तीनटा सो फर्स्ट 44 नम्बर प्रश्न दिसु जे एटा समबाहु त्रिभुजर बाहुर दैर्घ्य ए हले यार काली हम गति बाहुर दैर्घ्य ए हले यार काली कि हम क्वेश्चन नम्बर 44 हो जाए बी हो जाए राइट आंसर ऑप्शन बी टू रूट थ्री बाई फोर ए स्क्वायर चाह ला भल्के ठीक है तब 45 नम्बर प्रश्न तो चाम 45 नम्बर प्रश्न जो चित्र डी समांतर बी सी हमें एक्सर मान हम गति एक्सर मान आमक ओलाब कैसे तो यू एक्स प्लस थ्री दी एक्स प्लस फोर दी टू एक्स माइनस वन दी एक्स माइनस वन गति एक्सर मान आमक ओलाब कैसे अपशन ए दी आसे रूट फाइव अपशन बी दी आसे रूट सिक्स अपशन सी दी आसे रूट थ्री अपशन डी दी आसे रूट सेभेन सो गति अपशन डी हो जाए राइट आंसर रूट सेभेन हो जाए यार उत्तर तो बुझी पासा तब 46 नम्बर तो चाम 46 कैसे कि आमक दुटा सदृश त्रिभुजर दुटा बाहुर अनुपात 3:7 हमें त्रिभुज दुटार कालिर अनुपात हम कि अपशन दी आसे 9:35 बी दी आसे 9:49 सी दी आसे 9:42 डी दी आसे 49:9 सो गति के 9:49 हो जाए राइट आंसर अपशन बी हो जाए यार राइट आंसर तो तार पास एने दी आसे ये भि एस ए टाइपर मैं कराई दी चित्र ए डि बै बी डि इजिकल टू ए बै इ सी और এইবিলাকৰ মান দিয়া আছে, গতিকে এইটোৰ মান দিয়া নাই। আমি ত্ৰিভুজৰ যেটো সূত্ৰ আছে 180 ডিগ্ৰি তিনটা কোণৰ মান এইটো এপ্লাই কৰিছো, আমি কিমান পাইছো, আমি 60 ডিগ্রি পাইছো। ঠিক আছে, এঙ্গেল BCA মান আমি পাইছো কিমান 60 ডিগ্রি। সো তাৰপিছত আমি এটা নেক্সট চ্যাপ্টাৰটো চাম। নেক্সট চ্যাপ্টাৰটো আছে চ্যাপ্টাৰ 7 স্থানাঙ্ক জ্যামিতি। গতিকে ইয়াত থাকিবা 7 নম্বৰ এমসিকিউ, থাকিবা 4 নম্বৰ, নহলে ভিএস থাকিবা 4টা কোশ্চেন, এমসিকিউ 4টা নহলে ভিএস 4টা থাকিবা। एमसीक्यू दुटा भिएस दुटा साइटा तो ना थाके एमसीक्यू तारपिছত আৰু 3 মাৰ্কৰ क्वेश्चन থাকিব এটা। যদি ফাৰ্স্ট क्वेश्चन মই যেটো দি দিছো 48 নম্বৰ প্ৰশ্ন যে 3,4 বিন্দুটো মূল বিন্দুৰ পৰা কিমান দূৰত্ব আছে। গতি 3,4 মূল বিন্দুৰ পৰা কিমান দূৰত্ব আছে, এটো হৈছে 48 নম্বৰ প্ৰশ্ন। গতিকে তোমালোকৰ অপচন হৈছে এইবিলাক, সো গতিকে অপচন বি হৈ যাব ৰাইট আনসাৰ, পাস হৈ যাব। তাৰপৰ 49 নম্বৰ প্ৰশ্ন যে 3,4 বিন্দুটো y অক্ষৰ পৰা কিমান দূৰত্ব আছে, 3,4 বিন্দুটো y অক্ষৰ পৰা কিমান দূৰত্ব আছে। গতিকে এটো আনসার হ'ব c 3। ठीक है, तब 50 नम्बर माइनस 4,0 3,0,3 बिंदु कईटा हम गति समग्र त्रिभुजर ने समदिबाहु त्रिभुजर ने समबाहु त्रिभुजर ने विषम बाहु त्रिभुजर, गति समदिबाहु त्रिभुजर हम गति 50 एन्सार हो बी समदिबाहु त्रिभुज। तक मैं बुझाई निधि कराई कारण ये बहुकरण पड़े। ठीक है, नपरिले तुम्हारे ये पारा मैं जानो ये टाइपरे क्वेश्चन आहिब ना। सो अकल जे एबिला परीक्षा দিব যাবা তেনে কোন হবে, এবিলা ৰিভিশনৰ কাৰণে চাই লবা দে এইটো এইটো ভিডিও। তাৰপৰে 51 যে চিত্ৰত ত্ৰিভুজ AOB তিনিটা শীৰ্ষক বিন্দুৰ পৰা সমুদ্ৰৱৰ্তী বিন্দু স্থানাঙ্ক, এইটো এইটো আমাক প্ৰশ্ন দিছে যে তিনিটা শীৰ্ষ বিন্দুৰ পৰা আমাক সমুদ্ৰৱৰ্তী স্থানাঙ্ক দিছে যে xy নে yx নে এইটো x/2 নে y/2 নে y/2 নে x/2। তো গতিকে আমাক 51 ৰ এনসাৰটো আমাক কৰিব কৈছে, গতিকে এ হৈ যাব ৰাইট আনসার x, y। तब 8 नम्बर तो सामने त्रिकोणमितिर परिचय पड़ा इतना थको 7 नम्बर 2 नम्बर क्वेश्चन थको दूटा और एमसीक्यू ना भिजे थको 3टा इतना थको 3 नम्बर इतना 4 नम्बर 7 नम्बर। तो फार्ष्ट क्वेश्चन से सेक थीटा प्लस टेन थीटा इज इक्वल टू एक्स, तेनते टेनर मान आम किमान बोली कैसे। गति 52 नम्बर प्रश्न अपशन ए दिया है, गति 52 एन्सार तो क्या अपशन हो डी एक्स स्क्वायर माइनस 1/2x। तक 53 नम्बर प्रश्न दी जो कट थीटा बी बाई ए तेनते कस थीटा प्लस साइन थीटा कस थीटा माइनस साइन थीटा कि हो जाए। गति 53 जो है 53 अपशन तुम्हारे ए बी सी 4टा अपशन दिया है। ठीक है, तार भीतर बी तो हो जाए राइट आंसर 3/2 रूट 2। यू से 53 उत्तर तो। तक 54 तो साम जो थीटा इज इक्वल टू ए बाई बी तेनते ए साइन थीटा प्लस बी कस थीटा ए साइन थीटा माइनस बी कस थीटार मान हम। गति अपशन दिया है, गति मैं सल्यूशनखिनि एड करूँ कि हम ए स्क्वायर प्लस बी बाई ए स्क्वायर माइनस बी स्क्वायर प्लस बी स्क्वायर प्लस बी स्क्वायर माइनस बी स्क्वायर। ऑप्शन सी हो जाएगा यार राइट आंसर टू। गति 54 का आंसर हो जाएगा ऑप्शन सी। तब हम नेक्स्ट चैप्टर टू सामने किया। नेक्स्ट चैप्टर टू सर आगे तुम लोग ইয়াতে এটা ইম্পর্টেন্ট প্রশ্ন আছে, হেতু চাবা যে 55 নম্বর প্রশ্ন যে যদি √3 sin θ - cos θ 0 হয় আৰু শূন্য লেস দ্যান θ আৰু সৰি θ টু শূন্যত কৈ ডাঙৰ হয় আৰু 90 ডিগ্ৰিত কৈ সৰু হয় তেন্তে θ এৰ মান নিৰ্ণয় কৰা। গতিকে আমি যদি ইয়াৰ সলিউশন কৰো θ ইকুয়াল টু 30 ডিগ্রি পাও। तक 56 नम्बर प्रश्न यू चैप्टर 10 पर आगे वित्तर पर आगे। ठीक है, सो इतना थको 6 नम्बर एटा थको 3 नम्बर क्वेश्चन एमसीक्यू ना भिजे थको 3टा। सो फार्ष्ट क्वेश्चन से एडाल रेखा वृत्त एटा बिंदुत कटाकुटी कर रेखाडलक डैश बोले। गति एटा बिंदु जो कटाकुटी करे रेखाडल की क्या है 56 नम्बर प्रश्न। सो गति रेखाडलक क्या है एडाल स्पर्शक, गति बी हो जाए यार राइट आंसर। तारपिছত 57 नम्बर प्रश्न যে এটা বৃত্তৰ এটা বিন্দুত কিমানটা স্পৰ্শক টানিব পাৰি। গতিকে এটা বৃত্তৰ এটা বিন্দুত আমি এটা স্পৰ্শক টানিব পাৰি। ঠিক আছে, তাৰ পিছত এনেকা প্ৰশ্ন দিছে চিত্ৰত ও কেন্দ্ৰীয় বৃত্তৰ এই বিন্দু এ এত স্পৰ্শ কৰা যাতে ওটি 4 সেমি আৰু এঙ্গেল ওটি এ 30 ডিগ্ৰি তেন্তে এটি হ'ব। গতিকে এটিৰ মান 58 আমাৰ মান ল'ব কৈছে। গতিকে ইয়াৰ উত্তৰটো হৈ যাব অপচন সি 2√3। ইয়াৰ উত্তৰটো মই নিশ্চয়তে কৰাই দিছো মই বহলাই, সেইটো আৰু এইটো একে হ'ব। ঠিক আছে, ইয়াৰ উত্তৰটো হৈ যাব 2√3 58 नम्बर प्रश्न उत्तर। तब 59 नम्बर तो सेम धरण कराई दी, तुम्हारे जस्ट पाइथागोरस एप्लाई कर। ठीक है, सो एक धरण प्रश्न जो ऊपर तो 58 लगत एके। ठीक है, तुम्हारे ये बुझी ला बुझी पा जे एटा वृत्तर केन्द्र 25 सेन्टीमिटार दूरत थका एटा बिंदुर टना स्पर्शक डालर दैर्घ्य 24 सेन्टीमिटार वृत्तर बेसार्ध ओलाब गई। गति चित्र दिया थी क्वेश्चन सो आम एने ओलाम पाइथागोरस सूत्र एप्लाई कर दीम चित्र गति पाई जाम 7 पाई जाम। ठीक है, उत्तर तो 7। गति एने तुम्हारे यू टानी दिवा दाग टानी दी एन्सार तो तुम्हें पारा। ठीक है, तार नेक्स्ट क्वेश्चन इम्पर्टेन्ट प्रश्न যেটো 6 নম্বর কারণে ছাপা ঠিক আছে 6 নম্বর কারণে এটা ইম্পর্টেন্ট যেহেতু ইউটিউব চ্যাপ্টার পড়া আমি কি বলি যা যে ইয়াত 6 নম্বরই क्वेश्चन 3 নম্বর থাকিব না হলে 6 নম্বর থাকিব ঠিক আছে তো গতিকে 3 নম্বরই क्वेश्चन ইয়াত থাকিব ঠিক আছে এমসিকিউ আর ভিএসএ তিনটা আর 3 নম্বরই क्वेश्चन এটা গতিকে 3 আর 3 6 নম্বর থাকিব গতিকে এই 3 নম্বরের কারণে ইনটু ইম্পর্টেন্ট গতিকে মই সারি দিছো 3 নম্বরের কারণে আইব ভেরি ভেরি ইম্পর্টেন্ট যে প্রমাণ করা যে ভিতর বেসর মূরত টানা স্পর্শক বর সমান্তরাল প্রমাণ করিব লাগে মই কই দেখাই দিন তলকৰ কিতাবত আছে तो तार पिছত चैप्टर 11 जो अंकনৰ পৰা দিছে अंकনত থাকিব 6 নম্বৰ গতিকে 6 নম্বৰ क्वेश्चन থাকিব তোমালোকৰ কিতাপ ইয়াৰ পৰা তিনিটা क्वेश्चन দি দিম কিতাপৰ পৰা দুটা দিম ইয়াত এটা মই দি দিছো এইটোও কিতাপৰ পৰা উঠাই দিছো ঠিক আছে কিন্তু এইটো ইম্পৰ্টেন্ট হিকাৰো মই লিখি দিছো যে এটা নিৰ্দিষ্ট ত্ৰিভুজ ABC ৰ সদৃশ কৈ আন এটা ত্ৰিভুজ অঙ্কন কৰা যাতে ইয়াৰ বাহুবৰ ABC ত্ৰিভুজৰ অনুৰূপ বাহুবৰৰ 3/4 গুণৰ সমান অঙ্কন পৰ্যায়ও লিখিব কৈছে যেহেতু ইয়াত 3 নম্বৰ থাকিব অঙ্কন পৰ্যায়টো লিখিবা So it exercise 1.11.1 और पेज नंबर 263 दिया है इस कारण मैं लिखी दिसु अब नेक्स्ट चैप्टर जो আছে বৃত্ত সম্বন্ধীয় কালি ইয়াত থাকিব 6 নম্বর এমসিকিউ আৰু ভিএসএ থাকিব তিনিটা क्वेश्चन আৰু 3 নম্বৰৰ क्वेश्चन থাকিব এটা ফাৰ্স্ট क्वेश्चन 61 যে আৰ ব্যাসাৰ্ধৰ বৃত্তটোৰ পৰিধি আৰু ব্যাসৰ অনুপাত হ'ব গতিকে আৰ ব্যাসাৰ্ধৰ বৃত্তটোৰ পৰিধি আৰু ব্যাসৰ অনুপাত কিমান হয় এটা মোক লাভ কৈছে গতিকে অপশন এ হৈ যাব ৰাইট আনসাৰ π/1 আৰু 62 যে এটা বৃত্তৰ ব্যাসাৰ্ধ আৰ আৰু কেন্দ্ৰীয় কোণ থিটা হলে বৃত্তকলাৰ কালি হ'ব গতি বৃত্তকলাৰ কালি কি হ'ব এটি খুব ইম্পৰ্টেন্ট ভেৰি ভেৰি ইম্পৰ্টেন্ট ঠিক আছে 62 টো ভেৰি ভেৰি ইম্পৰ্টেন্ট যে আৰ ব্যাসাৰ্ধ যদি আমাৰ কালি কথা কৈছে যে আৰ ব্যাসাৰ্ধ এটা এই বৃত্তৰ আৰু ইয়াৰ কেন্দ্ৰীয় কোণ আছে থিটা গতিকে বৃত্তকলাৰটো কালি কিমান হ'ব গতিকে এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন ভালকৈ চাবা তোমালোক ঠিক আছে তো ইয়াৰ আনসাৰটো হৈ যাব ভালকৈ চাবা বি হৈ যাব ইয়াৰ ৰাইট আনসাৰ θ/360 πr² θ/360 πr² হৈছে বৃত্তকলাটোৰ কালি सेम এনেকা ধৰণৰ क्वेश्चन আনা এটা দি দি এনেকা যে বৃত্তৰ বাবে ব্যাসাৰ্ধ আৰ আৰু ডিগ্ৰি মাপত কোণ থিটা হলে বৃত্তটোৰ এবাৰ কৈছে দৈৰ্ঘ্য কিমান হ'ব গতি দৈৰ্ঘ্য যদি থাকে তেনলে হ'ব θ/360 * 2 πr ইয়াত আছে θ/360 πr² যদি কালি হয় আৰু যদি দৈৰ্ঘ্য হয় তেনলে হ'ব 2 πr এইটো পাৰ্থক্য বুজি লৈছা ভালকে লবা বুজি লবা ঠিক আছে এইটো ইম্পৰ্টেন্ট দেই তো তাৰ পিছত নেক্সট চ্যাপ্টাৰ চাম 6 নম্বৰ চ্যাপ্টাৰটো যে পৃষ্ঠকালি আৰু আয়তন ইয়াত থাকিব 6 নম্বৰ 3 নম্বৰেৰ क्वेश्चन থাকিবা এটা আৰু এমসিকিউ নহলে ভিএসি থাকিবা তিনিটা সো क्वेश्चन যেটো দিছে 64 যে দুটা গোলকৰ আয়তনৰ অনুপাত 64:27 সিহঁতৰ পৃষ্ঠকালিৰ অনুপাত হ'ব গতিকে সিহঁতৰ পৃষ্ঠকালিৰ অনুপাত কিমান হ'ব 64 এৰ আনসাৰ হ'ব ডি 16:9 क्वेश्चन নম্বৰ 65 যে এটা শঙ্কু আৰু এটা অৰ্ধ গোলকৰ মান ভূমিতল আৰু সমান আয়তন সিহঁতৰ উচ্চতাৰ অনুপাত হ'ব গতিকে 65 ৰ উত্তৰটো কি হ'ব তোমালোকৰ অপচন তোমালোকে দেখা পাইছা 2:1 হৈ যাব ইয়াৰ উত্তৰটো সো মই ডাইৰেক্ট উত্তৰ দি আছো কাৰণ তোমালোকৰ টাইম যাতে নষ্ট নহয় ঠিক আছে কাৰণ বহুতে জানা এইবিলাক জাস্ট ইম্পৰ্টেন্ট খিনি মই দি আছো নহলে ইতিমধ্যে বহুত সময় হৈ গল মই আপলোড দিয়াত প্ৰবলেম হৈ যায় বেছি সময় হলে তাৰপৰ क्वेश्चन নম্বৰ 66 যে যদি এটা গোলকৰ বেস ডি হয় তেন্তে ইয়াৰ আয়তন হ'ব গতিকে এটা গোলকৰ বেস যদি ডি হয় তেন্তে আয়তন কি হ'ব আমাক অপচন দি আছে এই সাইটা গতিকে কোনটো অপচন হৈ যাব অপচন 1/3 πd³ 1/6 πd³ এটা 66 এর উত্তৰটো হৈ যাব এটো কি হ'ব চাব লাগিব এটো 1/6 πd³ এইটো হ'ব d হলে এর আয়তন b হৈ যাব রাইট আনসার ইয়ার 1/6 πd³ ঠিক আছে তাৰ 67 যে এটা গোলক আৰু এটা ঘনকৰ পৃষ্ঠকালি সমান গোলক আৰু ঘনকটোৰ আয়তনৰ অনুপাত হ'ব গতিকে কি কৈছে আমাক এটা গোলক আৰু ঘনকৰ পৃষ্ঠকালি সমান বুলি কৈছে গতিকে গোলক আৰু ঘনকটোৰ আয়তন অনুপাত আমাক লাভ কৈছে তো 67 কি হৈ যাব আমাৰ অপচন কেটা এইটো আছে এই হৈ যাব ৰাইট আনসাৰ π/16 ঠিক আছে তাৰ পিছত নেক্সট আমি 68 নম্বৰ প্ৰশ্ন যে এইটো এটা ভিএস এৰ প্ৰশ্ন ইম্পৰ্টেন্ট প্ৰশ্ন চাবা ভালকে যে শঙ্কু ছেদ অৰ্থাৎ ফুৰুস্তাম কাক বলে সো আমি উত্তৰ লিখিম যে এটা লম্বীয় বৃত্তকাৰ শঙ্কুক ভূমিৰ সমান্তৰাল কৈ এখন সমতলৰে কাটি যেতিয়া সৰু শঙ্কু আকৃতিৰ অংশটো আত্ৰাই দিয়া হয় এনেকৈ পোৱা গোটা বস্তু এটাক লম্বীয় বৃত্তকাৰ শঙ্কুৰ শঙ্কু ছেদ বলে ঠিক আছে বুজি পাইছা ইম্পৰ্টেন্ট এক নম্বৰৰ কাৰণে আৰু 69 নম্বৰ প্ৰশ্ন যে শঙ্কু এটাৰ বক্ৰপৃষ্ঠকালি গতিকে শঙ্কু এটাৰ বক্ৰপৃষ্ঠকালি দিয়া আছে πl r1 + r2 ব্ৰেকেট ক্লোজ যত l = গতিকে l ৰ মানটো আমাক কি হেইটো আমাক ওলাব কৈছে গতিকে l ৰ মানটো আমি চাম অপচন আমাক দিয়া আছে √h² + r1 - r2 2 বি দিয়া আছে h² r1 r2 - r1 দিছে 2 সো এনেকৈ দিছে গতিকে তোমালোকে কোনটো হ'ব তোমালোকে এটো কমেন্ট বক্সত জনাবা এটো তোমালোকে কমেন্ট বক্সত জনাব দৰকাৰ নাই দেই কাৰণ নহলে এইটো পৰীক্ষা আহিলে পিছত তোমালোকে নোৱাৰিবা ঠিক আছে গতিকে মই কৈ আছো এইটো হৈ যাব আমাৰ এইটো হৈ যাব ৰাইট আনসার h² + r1 - r2 2 ঠিক আছে এইটো বক্রপৃষ্ঠকালী যদি শঙ্কুর হয় তাহলে এল এর মান এটু আমি এল এটু হচ্ছে সূত্র যত এল মানে এইটু বুঝায় এস স্কয়ার প্লাস আর ওয়ান মাইনাস আর টু ঠিক আছে কোনো কনফিউশন করার কারণে মই এইবিলাক দি দিছো কিন্তু এইটু হইব রাইট অ্যানসার 69 এর এ হইব রাইট অ্যানসার তারপর 70 এটা ইম্পর্টেন্ট আছে ভেরি ভেরি তারপর 70 নম্বর প্রশ্ন যে শঙ্কু এটার শঙ্কু ছেদর মুহূর্ত পৃষ্ঠকালী হইছে গদিকে এইটু তোমালকে কমন অপশন জানাবা এইটু কিতাবত লিয়াকে দিয়া আছে তোমালকে সারাংশ ছাবা সারাংশ দিয়া আছে ঠিক আছে সো গদিকে এইটু क्वेश्चन नंबर 70 उत्तर तुम्हारे मक कमेंट बक्स जाना तुम्हारे पाठर पेज लास्ट पेज दिया सारांश दिया ठीक है शंकु एटार बक्र मुठ पृष्ठकाली की है मुख पृष्ठकाली और आयतन सूत्र तो चाह ला शंकुर तार नेक्स्ट चैप्टर जो 14 नम्बर जो परिसंख्या थी 5 नम्बर 3 मार्कर क्वेश्चन थी एट और एम सी क्यू ना भिसी थोड़ा 2 और 3 मार्क 5 नम्बर जो 71 नम्बर प्रश्न मैं दी दी इतना যদি তলৰ কোণটো সূত্ৰ মাধ্য লোৱাৰ পাৰ্থক্য পদ্ধতি যদি তলৰ কোণটো সূত্ৰ মাধ্য লোৱাৰ পাৰ্থক্য পদ্ধতি বুলি কৈছে সো গতিকে অপচন কেইটা এইটো আছে গতিকে ইয়াৰে অপচন এ হৈ যাব ইয়াৰ শুদ্ধ উত্তৰটো বুজি পাইছা কাৰণ আমি যে মাধ্য লোৱা ইয়াৰ পাৰ্থক্য পদ্ধতি হৈছে এইটো তাৰ পিছত আমি আৰু কি জানো বিবেচিত গড় পদ্ধতি আছে তাৰ পিছত বিচ্যুতি পদ্ধতি আছে সো গতিকে বিবেচিত যেটো আছে এইটো হৈছে এফ আই ডি আই এফ আই এ প্লাস এফ আই ডি আই এইটো হৈছে গড় পদ্ধতি ঠিক আছে আৰু এইটো যেটো আছে এইটো হইছে তোমাৰ বিচ্যুতি পদ্ধতি বলি কয় আৰু এইটো হইছে প্ৰত্যক্ষ পদ্ধতি আৰু এইটো ব্ল্যাক এনে দি দিছো বনাই দিছো তাৰ পিছত 72 নম্বৰ প্ৰশ্ন 72 নম্বৰ প্ৰশ্নটো চাম আমি যে বহুলকৰ সূত্ৰটো হল গতিকে বহুলকৰ সূত্ৰটো চাই লবা এনেকুৱা l + f1 - f0 / 2f5 - f0 - f2 * h তাৰ পিছত মধ্যমাৰ সূত্ৰ এইটো तार 74 नम्बर प्रश्न है सर्वोच्च बारम्बारता विशिष्ट श्रेणीटक क्या है गति सर्वोच्च बारम्बारता विशिष्ट श्रेणीटक की क्या है मध्यमा श्रेणी ने बी नम्बर बहुलक श्रेणी ने सी नम्बर माध्य श्रेणी ने डी नम्बर गड़ श्रेणी गति की क्या है बहुलक श्रेणी तुम 74 नम्बर उत्तर लिखा ऑप्शन बी बहुलक श्रेणी गति तुम परीक्षा देता उत्तर लिखा एनेक लिखा लिखी दी क्वेश्चन नम्बर 74 एन्सार बी बहुलक श्रेणी एनेक लिख लगे तुम्हें इतिम्य इंग्लिश परीक्षा दिशा तुम्हें जाना अंतिम तो चैप्टर आम 25 नम्बर तो 15 नम्बर चैप्टर तो सम्भाविता गति इतना थी 5 नम्बर 2 नम्बर क्वेश्चन थी एम सी क्यू ना भिजी थी ठीक है सो निश्चित घटना सम्भाविता हल गति निश्चित घटना सम्भाविता आम अपशन दिया शून्यतक डांगर और एकतक सरू बी नम्बर दी एक सी नम्बर दी शून्य और डी नम्बर दी निश्चित घटना सम्भाविता ना गति निश्चित घटना सम्भाविता कि जानो सकते वन ठीक है निश्चित घटना सम्भाविता वन भी जानो तार क्वेश्चन नम्बर 76 जो असम्भव घटना सम्भाविता ऑप्शन ए दिया शून्य ऑप्शन बी दिया वन ऑप्शन सी दिया वन बाय टू ऑप्शन डी दिया शून्य और वानर मजत ना थे तो गति उत्तर की लिखीम जो असम्भव घटना सम्भाविता ऑप्शन ए हो शून्य 77 नम्बर प्रश्न जदि कोनो घटना सम्भाविता पी ए सूचक सूचित करा है पी ए डी करा है जो सम्भाविता तेंते कोनटू शर्त हबो एटा शर्त आमक उलाबो কৈছে গতি 77 ऑप्शन सी हो राइट आंसर जे पी ए टू शून्य समान हबो पारे बा एकर समान हबो पारे तार बेसी हबो नोरे ठीक আছে तार फिर नेक्स्ट क्वेश्चन চাও नेक्स्ट क्वेश्चन 78 नम्बर प्रश्न जे एटा मोना 4टा रंगा और 5टा कला कला और 3टा হালধিয়া বল আছে মোনাটৰ পৰা এটা বল যাদৃচ্ছিকভাৱে টনা হল টনা বলটো হালধিয়া ৰং হোৱাৰ সম্ভাৱিতা কিমান গতি 78 নম্বৰ প্ৰশ্ন গতিকে ইয়াৰ উত্তৰটো হ'ব সি 1/4 সো এই ভিডিওত তোমালোকৰ গণিত সকলোখিনি মই চ্যাপ্টাৰৰ এমসিকিউ আৰু ভিএসিখিনি মই তোমালোকক বুজাই দিলো এই কেইটা ইম্পৰ্টেন্ট ভালকে পঢ়িবা আৰু লগতে যি বাস্তৱ সংখ্যা আৰু পলিনোমিয়াল সিটো আছে বহুপদ দুটা চ্যাপ্টাৰৰ মই কিতাপৰ পৰা তোমালোকক দেখাই দিছো যে কোন কেইটা ইম্পৰ্টেন্ট সো নেক্সট ভিডিওত মই বাকি যি কেইটা চ্যাপ্টাৰ আছে হিকেইটা চ্যাপ্টাৰৰ মই পাৰ্ট 2 বনাম ঠিক আছে কাৰণ এই ভিডিও 40 মিনিট হৈ গল আৰু 40 মিনিট ওপৰত গলে মোৰ ভিডিও আপলোড দিয়াত প্ৰবলেম হৈ যায় সো এই কাৰণে মই নেক্সট এটা পাৰ্ট বনাম যত মই কিতাপৰ কি কি পঢ়িবা হেতু মই দেখাই দিম আৰু এই ভিডিওত মই তোমালোকক এমসিকিউ আৰু ভিএসি কেইটা মই দেখাই দিলো আৰু লগতে মই 3 নম্বৰ আৰু 4 নম্বৰ क्वेश्चन तुम्हारे देखा दी ठीक है जिमान पारिशो मैं नाजानो जो 40 मिनट पार होगी ठीक है सो गए 40 मिनट पार होसे इमान खरदर कर तथापि पार हो गल उपाय ना और नेक्स्ट एट भिडिओ बनाओ तुम्हें डेस्क्रिप्शन ना स्क्रीन उठी से ताते क्लिक कर नेक्स्ट भिडिओ चाब पारा ताते किताबर की पढ़ा इम्पर्टेन्ट ठीक है सो ये भिडिओ लाइक कर दिवले ना पाहबा बाय बाय टेक केयर।